ప్రకాశం జిల్లా ఒంగోలులో జూనియర్ ఎన్టీఆర్ ఫ్లెక్సీలు కలకలం రేపాయి. నగరంలోని పలు ప్రధాన సెంటర్లో నెక్స్ట్ సీఎం జూనియర్ ఎన్టీఆర్ అంటూ ఫ్లెక్సీలు వెలిశాయి. అసలోడు వచ్చే వరకు కోస్టోడికి పండుగ అంటూ గుర్తు తెలియని వ్యక్తులు ఫ్లెక్సీలు వేయించారు. ఢిల్లీలో నారీ లోకేష్ పర్యటన సమయంలో జూనియర్ ఎన్టీఆర్ ఫ్లెక్సీల ఏర్పాటుతో దుమారం రేగుతోంది. మరింత సమాచారాన్ని మా ప్రకాశం జిల్లా ప్రతినిధి శ్రీనివాస్ అందిస్తారు. ప్రకాశం జిల్లా ఒంగోలు నగరంతో పాటుగా కనిగిరి, దర్శి ప్రాంతాలలో కాబోయే సీఎం జూనియర్ ఎన్టీఆర్ అంటూ ఫ్లెక్సీలు వెళ్లడంతో ఒక్కసారిగా స్థానికంగా అలజడి నెలకొంది. ఇప్పటి వరకు యువగలం పాదయాత్ర స్టార్ట్ అయ్యి 3 రోజుల పాటు ఉమ్మడి ప్రకాశం జిల్లాలో విజయవంతంగా జరుగుతున్న సందర్భంలో ఈ ఫ్లెక్సీలను ఏర్పాటు చేయడం స్థానికంగా టీడీపీ నేతలతో పాటుగా స్థానికంగా కూడా పెద్ద చర్చనీయాంశంగా మారింది. కనిగిరిలోనికి ఈరోజు లోకేష్ యువగలం పాదయాత్ర ప్రవేశిస్తుండగా కనిగిరి నగరంలోని ప్రధాన కూడళ్లతో పాటుగా దర్శి, ఒంగోలులోని చర్చ్ సెంటర్, అద్దంకి బస్టాండ్, ఫ్లైఓవర్ ప్రాంతాలలో ఈ ఫ్లెక్సీలను ఏర్పాటు చేయడం స్థానికంగా కలకలం రేపుతుంది. గతంలో కూడా ఇదే విధంగా ఎర్రగొండపాలెం ప్రాంతంలో కాబోయే సీఎం జూనియర్ ఎన్టీఆర్ అంటూ ఫ్లెక్సీలను ఏర్పాటు చేశారు. అయితే ఇప్పుడు కూడా అదేవిధంగా ఫ్లెక్సీలను ప్రధాన కూడళ్లలో ఒక ఆటోలో ఈ ఫ్లెక్సీలను తీసుకువచ్చి ఏర్పాటు చేసినట్లుగా సీసీ ఫుటేజ్లో కనిపిస్తుంది. మనం సీసీ ఫుటేజ్లో గమనించినట్లయితే 2 వ్యక్తులు ముఖానికి నల్లని కవర్లు కప్పుకొని ఆటోలో ఈ ఫ్లెక్సీలను తీసుకుని వచ్చి ప్రధానమైనటువంటి కూడల్లో ఏర్పాటు చేయడం మనం గమనించవచ్చు. అయితే ఈ ఫ్లెక్సీల్లో సీనియర్ ఎన్టీఆర్ ఫోటోతో పాటుగా చంద్రబాబు ఫోటోను కూడా ఏర్పాటు చేసి కాబోయే సీఎం జూనియర్ ఎన్టీఆర్ అంటంతో పాటుగా అసలోడు వచ్చే వరకే కొసరోడిది అంటూ ఈ సెటైర్లు కూడా ఈ ఫ్లెక్సీల్లో ఏర్పాటు చేశారు. అయితే ఈ ఫ్లెక్సీలు ఎవరు చేశారు? ఆకతాయిలు ఎవరైనా కావాలని చేశారా, లేకపోతే పాదయాత్రని ఆటంకపరచాలనేటువంటి ఉద్దేశంతో ఏర్పాటు చేశారా అనేటువంటి కోణంలో తెదేపా శ్రేణులు కూడా వాటి గురించి ప్రధానంగా చర్చిస్తున్నాయి. అయితే దీని వెనక ఎవరు ఉన్నప్పటికీ కూడా కావాలని లోకేష్ యువగలం పాదయాత్ర సక్సెస్ కావడం ఓర్వలేకనే ఈ ఫ్లెక్సీలను ఏర్పాటు చేసి ఉంటారని చెప్పి తెలుగుదేశం నేతలందరూ కూడా భావిస్తున్న పరిస్థితి ఉంది. అయితే దీని వెనక ఎవరు ఉన్నప్పటికీ ఈ ఫ్లెక్సీలు ఏర్పాటు చేసింది ఎవరైనా సరే వారిపైన కఠిన చర్యలకు వెనకాడబోమని కూడా తెదేపా శ్రేణులు చెప్తూ ఉన్నారు. అయితే ఈరోజు సాయంత్రానికి కనిగిరి నగరంలోనికి ఈ యువగలం లోకేష్ పాదయాత్ర వస్తున్న సందర్భంలో కనిగిరి పట్టణంలోని పామూరు బస్టాండ్ కూడల్లో కూడా ఈ ఫ్లెక్సీని ఏర్పాటు చేయడం అక్కడ చర్చనీయాంశమైంది. అయితే అర్ధరాత్రి సమయంలో ఎవరో గుర్తు తెలియని వ్యక్తులు ఈ ఫ్లెక్సీలను ఆటోల్లో తీసుకుని వచ్చి ఏర్పాటు చేసినట్లు సీసీ ఫుటేజీల్లో గమనించారు. అయితే ఆ సీసీ ఫుటేజీల్లో ఉన్నటువంటి వ్యక్తులు వారి యొక్క ముఖాలు కనిపించకుండా దానికి నల్లని కవర్ను ఏర్పాటు చేసుకొని ఈ కవర్ల సహాయంతో ఈ ఫ్లెక్సీలను ఏర్పాటు చేశారు. అయితే ఈ ఫ్లెక్సీలను ఎక్కడ ముద్రించారు, ఎక్కడి నుంచి ఎక్కడికి తరలించారు, దీని వెనక ఎవరు ఉన్నారనేటువంటి కోణంలో ఇప్పటికే తెదేపా శ్రేణులందరూ కూడా చర్చిస్తున్నారు. అయితే దీని వెనక ఎవరున్నా వారిపైన చర్యలు తీసుకుంటామని కూడా వారు హెచ్చరిస్తున్నారు. అయితే ఈరోజు యువగలం పాదయాత్ర కనిగిరిలో ప్రవేశిస్తున్న సందర్భంలో ఈ ఫ్లెక్సీలను ఏర్పాటు చేయడం కొంత భద్రతా దృష్ట్యా కూడా ప్రత్యేకమైనటువంటి పటిష్ట భద్రతా ఏర్పాట్లు కూడా తీసుకోవాలని చెప్పి ఇప్పటికే పోలీసు అధికారులకు తెదేపా శ్రేణులు చెప్పి ఉన్నారు. అయితే ఎవరైనా సరే ఈ పాదయాత్రలో కూడా ఇదే విధంగా గొడవలు చేసేటువంటి ఆస్కారం ఉంటుందా అనేటువంటి కోణంలో కూడా ఈ విధంగా ఆలోచిస్తున్న పరిస్థితి ఉంది. అయితే ఈరోజు యువగలం పాదయాత్ర కనిగిరి ప్రాంతంలోనికి ప్రవేశిస్తుంది. పీసీపల్లి మండలం అలవలపాడు గ్రామంలో ఈరోజు సాయంత్రం యువగలం పాదయాత్ర ప్రవేశిస్తున్న సందర్భంలో కనిగిరి నియోజకవర్గంలో కూడా ఈ ఫ్లెక్సీలను ఏర్పాటు చేయడం స్థానికంగా కొంత సంచలనం రేపుతుంది. ఎవరైనా ఆకతాయిలు కావాలని చేస్తున్నారా, లేక జూనియర్ ఎన్టీఆర్ అభిమానులే ఈ ఫ్లెక్సీలను ఏర్పాటు చేస్తున్నారా, లేదా మరేదైనా దీని వెనక ఉందా అనేటువంటి కోణంలో విచారణ చేపట్టారు. అయితే ఈ ఫ్లెక్సీలు ఉన్నటువంటి సీసీ ఫుటేజ్ను మొత్తం కూడా సేకరించి దీనిపైన ఏం చర్యలు తీసుకోవాలనేది కూడా తెదేపా సీనియర్ నేతలందరూ కూడా చర్చిస్తున్న పరిస్థితి ఉంది. ఒంగోలులోని అద్దంకి బస్టాండ్ సెంటర్ నుండి వీడియో జర్నలిస్ట్ వాసుతో శ్రీనివాస్, స్వంత్ర న్యూస్.